웰토이 다기능 충전 솔루션으로 내일의 편리함을 누리세요. 여러 기기를 동시에 충전해야 하거나 부재중 알람을 놓쳐 불편했던 여러분 이제 걱정 끝입니다. 웰토이 대용량 배터리 충전기 콤보는 3800 2개의 대용량 배터리를 통해 여러 기기를 동시 충전할 수 있으며 알람 체커로 부재중 알람도 놓치지 않습니다. 또한 연장선을 포함하여 다양한 환경에서도 편리하게 사용할 수 있죠. 사용해본 분들은 멀티 충전 기능과 알람 체커가 정말 유용하다고 하며 특히 여행 시 여러 케이블을 챙길 필요가 없어 편리하다고 합니다. 다기능을 한 곳에 웰토이로 더 나은 일상을 만들어 보세요.